พ่อทำยะ เจ้าหาหยัง ข่อยก็สิแต่งเนื้อแต่งโตข่อยละเนาะ นี่เห็นบ่ ข่อยได้กระเป๋ามาใหม่ นี่ของแบรนด์ยืดเปล่านะครับ กระเป๋าพกของนะครับ ข่อยก็เป็นผู้เป็นเลขาเนาะ เป็นเลขาเสี่ยบิ๊กเพิ่น เวลาข่อยไปไสมาไส สัมภาระข่อยสัมภาระเพิ่นมันก็กระจุกกระจัง เห็นบ่ แต่แม่น นี่น้ำฮงน้ำหอม แผ่นยันรวยนะครับ ยามเพิ่นเข้าห้องนงห้องน้ำ ทิชชู่ข่อยก็ต้องมีพกติดโตให้เพิ่น ปะโถ เออ นี่กระเป๋า อันนี้กระเป๋าข่อย แว่นตาข่อยก็ต้องมีออกแดดออกฝนนะครับ สายทรงสายชาร์จ ใส่ฮอดไอแพด แต่มื้อนี้ข่อยบ่ได้ถือไอแพดมาพี่น้อง กระเป๋าข่อยงามบ่ งามงามงาม ซื้ออันนี้ยังบ่พอ มันแถมอันนี้นำ อันน้อยๆ เอาไว้ใส่ตังเหรียญ ใส่ตังเหรียญ ใส่อิหยังก็แล้วแต่เจ้า เจ้าใส่เอา หม่องพี้ก็มีซ่องอีก ใส่ขวดน้ำ นี่ ใส่ฮอดลูกอม โอ้ย กูก็หัวแต่ฮู้ว่ากูซุกลูกอมมา โอ้ย หลายเติบเลยพี่น้องเอฟซีจ๋า นะครับ นี่ ใส่ขวดนงขวดน้ำนะครับ เดินทางกอกทางไกล ราคาบ่แพง อันพ่อทำก็บ่ได้อยากสิโฆษณาขายหลาย แต่ว่ามันอึดมันทน มันยก มันเบานะครับ สะพายจังซี่ไปก็ได้ โอ้ พ่อทำก็บ่อยากโฆษณาหลายหรอกพี่น้องเอฟซี แต่ว่ามันเป็นของดีเนาะพี่น้อง พี่น้องกดหม่องตะกร้าพ่อทำเบิ่งเอานะครับ ของดีของงาม อันบ่ได้อยากโฆษณาอีหลี แต่ว่ามันถูกมันดี พี่น้องลองซื้อไปใส่เบิ่งนะครับ สำหรับสายแบกสายพกนะพี่น้องเนาะ เอากดเอาหม่องตะกร้าเด้อ